여러분 안녕하세요. 제가 그걸 끊었죠. 근데 제가 홍보할 영상이 있어요. 제가 하겠습니다. 일단 여기다가 유라고 치면은 연타 하면은 여기 아니지. 잘못했습니다. D P 이라고 치면은 어디 100 이렇게 뜨거든요. 이 사람입니다. 사실 얘가 저예요. 제가 폰을 바꿨습니다. 이게 예전 폰이고요. 이렇게 많이 있으니까 재밌게 봐주세요. 그러면 이상 여기 마치겠습니다. 그림 실력이 많이 는 듯하네요. 그러면 안녕.